ఢిల్లీలోని ఇందిరాగాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్లో ఈదురుగాలులు బీభత్సం సృష్టించిన ఘటనలో 3 ఎయిర్ ఇండియా ధ్వంసమయ్యాయి. ఇందులో 2 ఫ్లైట్స్ స్వల్పంగా డ్యామేజ్ కాగా A320 విమానానికి గట్టిగానే నష్టం జరిగినట్టు విమానాశ్రయ వర్గాలు వెల్లడించాయి. మరమ్మతులు చేయడానికి 6 నుంచి 7 రోజులు సమయం పట్టే అవకాశం ఉందని పేర్కొన్నాయి. ఆదివారం సాయంత్రం 5 గంటల సమయంలో ఢిల్లీలో వాతావరణం ఒక్కసారిగా మారిపోయి ఈదురుగాలులతో భారీ వర్షం కురిసింది. ఈ క్రమంలోనే ఎయిర్పోర్ట్ టెర్మినల్ 2లోని పార్కింగ్ బే వద్ద గ్రౌండ్ హ్యాండిలింగ్ అండ్ ఇంజనీరింగ్ టీం వాహనాలు అదుపు తప్పాయి. స్టెప్స్ ల్యాడర్ మీదకు దూసుకెళ్లి ఎయిర్ ఇండియా వాహనాలను ఢీకొట్టి ఘటనపై డీజీసీఏ దర్యాప్తునకు ఆదేశించింది. ఢిల్లీలోని ఇందిరాగాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్లో ఈదురుగాలులు బీభత్సం సృష్టించిన ఘటనలో 3 ఎయిర్ ఇండియా ధ్వంసమయ్యాయి. ఇందులో 2 ఫ్లైట్స్ స్వల్పంగా డ్యామేజ్ కాగా A320 విమానానికి గట్టిగానే నష్టం జరిగినట్టు విమానాశ్రయ వర్గాలు వెల్లడించాయి. మరమ్మతులు చేయడానికి 6 నుంచి 7 రోజులు సమయం పట్టే అవకాశం ఉందని పేర్కొన్నాయి. ఆదివారం సాయంత్రం 5 గంటల సమయంలో ఢిల్లీలో వాతావరణం ఒక్కసారిగా మారిపోయి ఈదురుగాలులతో భారీ వర్షం కురిసింది. ఈ క్రమంలోనే ఎయిర్పోర్ట్ టెర్మినల్ 2లోని పార్కింగ్ బే వద్ద గ్రౌండ్ హ్యాండిలింగ్ అండ్ ఇంజనీరింగ్ టీం వాహనాలు అదుపు తప్పాయి. స్టెప్స్ ల్యాడర్ మీదకు దూసుకెళ్లి ఎయిర్ ఇండియా వాహనాలను ఢీకొట్టి ఘటనపై డీజీసీఏ దర్యాప్తునకు ఆదేశించింది.